인증샷용 사람이 아니라 진짜 친구. 대기업에 다니던 친구가 퇴사했다. 극심한 스트레스로 몸 이것저것이 성한 곳이 없었고 공황장애라는 마음의 병까지 얻으면서 내린 결정이었다. 그녀는 160이 조금 넘는 신장인데 40kg 초반까지 체중이 빠져 있었다. 만날 때마다 힘들어하는 모습을 내내 봐왔던 나는 그녀의 퇴사 결정에 긍정적인 견해였다. 건강을 위해서 이직 준비를 미뤄두고 먹는 것도 챙겨 먹으면서 운동을 시작했다는 소식을 전해들었다. 그녀는 활동적인 일이라면 싫어했던 성격이었다. 그런 사람이 운동을 스스로 시작할 정도라면 몸이 많이도 힘들었구나 싶었다. 그 후로 연락할 때마다 운동이 할수록 즐거워진다는 이야기를 자주 하곤 했다. 자기도 몰랐는데 굽어있는 어깨와 틀어져 있는 골반으로 살아가고 있었다며 반듯하게 교정받는 이야기를 나에게 들려주었다. 운동과 거리가 먼 삶을 살아왔던 그녀가 근육이 탄탄한 건강한 몸으로 변하더니 체형 교정을 전문으로 배우고 싶다며 공부까지 다시 시작했다. 얼마 전에 연락이 왔는데 체형 교정 전문가라는 운동 강사로 취업했다고 했다. 아직은 월급이 나오기 전이지만 그래도 기분이 좋아서 나를 보러 오겠다는 그녀의 소식이 무척 반가웠다. 밝은 목소리가 너무 좋았고 기뻐하는 에너지가 오랜만인 것 같아 나도 같이 웃음이 번졌다. 그간 고상했을 친구를 위해 내 자취방에서 음식을 만들어주기로 했다. 수육도 조금 삶았고 겉절이도 담갔다. 고등학생 때 같이 즐겨 먹던 떡볶이도 하고 치킨도 한 마리 시켜두었다. 신이 난 얼굴로 들어온 친구의 양손에는 무언가 바리바리 들려있었다. 두루마리 휴지며 라면, 참치, 통조림, 햄, 키우고 있는 강아지에게 줄 간식, 강아지 치석 제거 껌까지 다 사들고 온 것이었다. 건강해진 얼굴로 싱그럽게 웃는 친구는 전보다 훨씬 밝은 표정이었다. 그동안 고생한 그녀를 응원하고 있었던 내 마음이 다 전해지도록 안아주었다. 나는 책 원고 작업이며 일을 병행한다고 시간이 없었고 친구는 새로운 분야의 직장을 준비하느라 정신이 없었다. 얼굴을 보고 이야기하는 건 거의 반년 만이었다. 그동안 살아온 이야기, 서로에게 마음을 기대고 싶었던 일들, 함께 기뻐하고 싶었던 순간에 대해서 오랜 시간 동안 마음을 나누었다. 나란히 누워 천장을 바라보고 있을 때 그녀가 말했다. 유은아, 너 아직도 목 디스크 때문에 두통이 심해? 걱정을 해인 친구의 눈빛이 느껴졌다. 나는 멋쩍게 웃으며 여전하다고 대답했다. 고등학생 때부터 척추 측만증과 목 디스크 때문에 늘 편두통을 안고 살았다. 병원에도 가보았고 교정센터도 꽤 다녔는데 효과를 본 건 별로 없었다. 나 거의 1년간 체형 교정이라는 걸 배울 때 네 생각하면서 배웠어. 고등학생 때 야자 시간에 머리 아프다고 울면서 수학 문제 붙들고 풀고 있는 널 17살의 유은이가 생각나더라. 내가 고쳐줄게. 시간이 걸리겠지만 내가 더 공부해서 너 안 아프게 해줄게. 나에게는
참 좋은 친구가 있다. SNS에 자랑하기 위해서 비싼 가방을 올려두고 인증샷을 찍을 필요도 없고 꺼내놓은 명품 화장품 로고가 보이도록 구도를 잡아 친해 보이게 사진을 찍어 올릴 필요도 없다. 방 한 칸짜리 자취방에서 접이식 탁자에 올려둔 치킨 한 마리로도 충분하다. 미래가 걱정된다는 이유로 서로에게 아픔이 될 말을 넣어둘 줄 알고 생각해준다는 이유로 차라리 이렇게 하지 그랬어 하고 간섭하지 않는다. 어차피 잘 해낼 거라는 믿음으로 가만히 응원하며 기다린다. 옆에서 묵묵하게 오래 바라봐주는 것, 그리고 언제라도 돌아가 잠시 쉬고 싶을 때 함께 시간을 내어주는 것. 우리는 그렇게 지금까지 또 앞으로도 같이 살아갈 친구이다. 오늘 읽은 내용에서 너무 공감이 가고 제 마음 같은 내용이 있어서 다시 한번 그 부분만 읽어드릴게요. 미래가 걱정된다는 이유로 서로에게 아픔이 될 말을 넣어둘 줄 알고 생각해준다는 이유로 차라리 이렇게 하지 그랬어 하고 간섭하지 않는다. 어차피 잘 해낼 거라는 믿음으로 가만히 응원하며 기다린다. 행복한 하루 되세요. 헤어짐은 내 탓이 아니야. 친구에게 사귀던 사람과 헤어졌다는 연락이 왔다. 오래도록 잘 만나고 싶어 하던 그녀의 바람과는 다르게 이별했다는 이야기는 무척 씁쓸했다. 사귀면서 다툼이 생겼던 여러 가지 일들을 나에게 말해주었다. 맞추기 위해서 충분한 노력을 했는지 후회가 되면서도 속상했던 기억들이 떠올라서 많이 힘든 상태인 것 같았다. 한숨 섞인 말투로 다 자기가 잘못해서 남자가 변해버린 것 같다는 그녀의 말에 나는 답했다. 네 잘못이 아니야. 우정도 그렇고 사랑도 마찬가지이다. 사람과 사람이 만들어내는 관계는 생각보다 연약하다. 유리보다도 얇을 때가 있어서 얼음만큼 깨지기 쉬운 존재이다. 이렇게나 약한 것이 관계인데 그것을 지켜내지 못했다는 사실로 힘들어하는 경우가 많다. 어떤 사람은 관계가 끝난 모든 이유를 상대의 탓으로만 만들어서 곱씹듯이 욕을 하는 경우도 있지만 대부분의 사람은 인연이 끝나게 만든 원인이 상대방에게 있는데도 불구하고 말한다. 다 내 잘못인 것 같아요.
친구들과 노는 술자리만 나가면 연락이 안 된다는 애인, 거짓말을 하고 이성과 놀러 간 애인, 다른 이성과 바람이 난 애인, 가끔 다툴 때마다 폭언을 일삼는 애인, 어느 날 연락을 끊고 잠수해버린 여인. 분명한 이유로 이별을 하게 만든 사람이 있는데도 그것을 본인의 탓으로 돌리는 사람이 있다. 내가 더 잘해줬더라면, 그때 서운하게 하지 않았더라면, 그 말을 꺼내지 않았더라면, 수없이 많은 가정을 만들어내고 상상하면서 자신의 잘못으로 만들곤 한다. 더 잘해줬었고 서운하게 하지 않았어도 유감스럽지만 인연의 끝은 다가왔을 것이다. 잘해주고 잘해주지 못하고의 문제가 아니다. 상대의 잘못을 객관적으로 바라볼 필요가 있다. 어떤 이유로도 해명할 수 없는 이별의 원인 앞에서 미련하게 자신을 작게 만들 필요가 없다. 애인이 있는데도 다른 이성과 바람이 난 사람을 이해하기 위한 쓸모없는 노력은 하지 않아도 된다. 연인 사이에 지켜야 하는 간단한 연락 문제조차 귀찮다고 미루었던 사람은 좋은 사람이라고 포장할 것도 없다. 좋았던 점을 곱씹으며 미안했던 점을 떠올리면서 헤어짐의 원인을 희석하고 미워하는 것은 바보 같은 것이다. 인연의 연약함을 한 명이 강하게 만들어 보겠다고 아등바등 한다고 해서 절대 강해질 수 없다. 단단하게 만들 수 있는 것은 두 사람의 믿음이다. 믿음을 저버리고 관계를 깨버리는 누군가 때문에 서러운 마음을 오래 안고 있지 않아도 된다. 누구보다 소중한 당신이 스쳐 지나갈 인연에 많은 눈물을 흘리지 않았으면 좋겠다. 사랑하느라 고생하였다. 연애의 마침표가 찍힌 다음부터는 어떤 이유로든지 후회가 시작된다. 마음을 다 주었던 사람과 헤어지고 나서 생각한다. 결국 나를 버려두고 갈 사람이었으면 온 마음을 다 주지 말걸. 떠나간 사랑이 서러워서 아려오는 마음을 하염없이 매만지기만 하는 날이 찾아온다. 아팠던 지난 연애 때문에 다가온 새로운 사랑을 마주하기가 어려워진다. 마음을 전부 주고 나서 결국은 힘들어질까봐 사랑에 머뭇거리게 된다. 먹먹한 이별을 마주한 후에야 실컷 사랑해주지 못한 그 사람을 생각한다. 나를 이렇게나 사랑해줬던 사람에게 나도 더 사랑해줄걸. 한 번 더 사랑한다고 말해줄걸. 연애의 뒷맛이 아린 이유는 몰려오는 후회 때문이다.
지난 사람과의 시간에서 후회가 생기는 것은 어쩌면 당연한지도 모른다. 당신이 잘해서 혹은 잘못해서가 아니다. 일상을 함께해온 나의 일부가 떨어져 나가는 것인데 절대 괜찮을 수가 없다. 마음을 다 주었든 주지 않았든 지난 사랑에 참 고생했다. 사랑하느라 지켜내느라 그리고 아파하느라 고생했다. 밤새 이성 친구와 놀겠다는 그 사람. SNS에서 애인에게 있는 이성 친구와의 친밀도를 어디까지 허용하느냐는 내용이 담긴 게시글을 보았다. 커피 한 잔을 마시는 것까지는 된다. 식사까지 괜찮다. 단둘이 영화 관람도 이해한다. 늦은 밤 술자리도 상관없다 등 다양한 의견들이 있었다. 나는 남사친, 여사친이란 이유로 쓸데없이 가까운 사이에 대해서 이해하지 못한다. 진짜 친구라면 친구에게 애인이 생겼을 때 당연히 그어야 할 선이 있다고 생각한다. 오래전에 여사친의 허용 범위는 어디까지인가에 대해 의아하게 느껴지는 이야기를 들은 적이 있었다. 친척 언니가 만남을 시작한 남자가 한 명 있었는데 4살 연상의 직장인이었다. 그 남자는 그녀의 주변 남자 동창들을 신경 쓰여 했었다. 언니와의 2번째 만남에서 남자 동창생들이 많아요? 라는 질문을 했다. 그녀가 이성 친구들과 어울리는 것은 지양해 주었으면 좋겠다는 의견을 어필했다. 본인은 주변에 여자인 친구들이 없다는 말도 강조해서 말했다고 한다. 언니는 연애하는 데 있어서 서로의 의견을 존중해주는 것이 당연하다고 생각했다. 굳이 친하지도 않은 친구 때문에 사귀는 사람과 싸우면서까지 단둘이 밥을 먹거나 놀고 싶지 않다는 마음에 흔쾌히 알겠다고 대답했다. 문제는 만난 지 한 달이 채 되기도 전에 발생했다. 남자인 동창들이 몇 명 알고 있었던 그녀에게 생긴 문제가 아니었다. 여사친이 없다고 자랑스럽게 말하던 그 사람 때문이었다. 아는 누나 집에 가서 저녁부터 다음 날이 될 때까지 술을 마신 것이다. 아무 일이 없었다고 그녀에게 해명했다. 그녀는 워낙 친누나 같은 막연한 사이라고 설명했다고 한다. 단둘이 있었던 것이 아니라 친한 누나의 친구와 함께했던 술자리였으니 언니에게 이해를 해주는 게 의무인 양 말했다. 나한테는 친누나나 다름없는 사람이야. 그러니까 이해하지? 그녀는 그 말을 듣자마자
다시는 연락하지 말라고 전화를 끊고 연락처 차단 버튼을 눌러야 했다. 그러나 알겠다고 이해하는 신용을 해줬다. 그리고 그녀는 며칠간 혼자 생각해보기도 하고 친구와 고민해봐도 도저히 이해가 되지 않았다. 굳이 그 여자 집까지 가서 술을 해뜰 때까지 마셔야 하는 이유는 무엇이며 실제 혈연관계도 아닌 사람이 어떻게 친누나가 되는 것이며 왜 그녀는 지금 이 말도 안 되는 상황을 왜 이해해야 하는가 싶었다. 그 남자와의 인연을 더는 이어가면 안 되겠구나 싶어서 언니가 주말에 만나자는 약속을 했다. 그녀는 약속 장소에 나가 본인이 지금까지 해온 고민을 말했다. 생판 남인 여자가 어떻게 친누나와 같을 수 있는지, 밖에 많고 많은 게 술집인데 왜 그 여자 집에 가서 술을 마셔야 하는지 그녀는 이해할 수 없는 게, 이해할 수 있는 게 하나도 없다고 말했다. 만나는 여자가 있는데 다른 여자 집에서 밤새워 노는 게 당연하다는 생각을 가졌으니 우리는 맞지 않는 거라고 그녀는 단호하게 말했다. 그는 언니의 말을 듣고도 앵무새처럼 친누나 같은 사람이라는 이야기만 반복하며 해명했다. 언니는 그 엉망인 해명을 듣다가 조금 화가 나서 그 남자에게 물어보았다. 전에 말했던 제 친구는 저에게도 진짜 제 친오빠 같은 애고요. 그 애를 알아온 시간은 15년도 더 넘고요. 그 애가 우리 집에 와서 밤새 술 마시고 노는 게 당연한가요? 그 남자는 어버버거리며 대답을 하지 못했다. 내가 하면 로맨스고 남이 하면 불륜이라는 편협한 사고를 하는 사람이었다. 그녀는 왜 이런 남자를 만난 건지 스스로가 바보였다고 후회하지는 않았다. 오히려 다행이라고 나에게 말했다. 더 오래 만남을 이어가지 않고 알게 되어서 무척이나 행운이라며 전화가 왔다. 그렇게 연애에 있어 또 한 가지의 기준을 얻었다. 여자와 진짜 누나를 구별하지 못하는 바보 같은 인간은 상종도 하지 말 것. 자존감을 떨어뜨리는 연애. 몇 년 전의 핸드폰은 나에게 흔들리기 쉽고 위축되기 좋은 환경을 제공했었다. SNS 안에 네모칸에 보이는 사진은 화려하게만 했다. 음식 사진 하나를 찍는데도 여러 각도를 연출하면서 찍는 것이 전부가 아니라는 것을 알게 되면서 이제는 꾸며내어 만들어진 정사각형 안에 화려함에 현혹되지 않는다. 그러나 실제 생활에서 반복적으로 나를 흔들리게 하고 내가 잘못된 것인지 위축되게 만드는 사람이 있다면 상황은 달라진다.
밝은 성격과 사랑스러운 미소를 가진 후배가 있었다. 살가운 인상 덕분에 인기가 많았다. 모든 일에 자신감이 넘치던 그녀의 모습은 나도 좋아했었다. 인간관계에서도 큰 문제 없이 잘 지내는 편이라서 남자친구와도 연애는 잘하고 있다고 생각했었다. 그런 그녀가 연애 고민이 있다며 나를 찾아온 적이 있었다. 언니, 남자친구가 저보고 편의점에서 계산하고 나올 때 직원한테 감사하다고 인사만 해도 뭐라고 해요. 제가 남자들한테 꼬리치는 스타일이래요. 남자들이랑 따로 연락하는 것도 아니고 애인 없는 척하면서 남자랑 술을 마시러 다니는 사람도 아닌데 말이에요. 늘 저한테 행동 똑바로 처신하라고 말해요. 자꾸 말도 안 되는 일로 다투게 되니까 자꾸 스트레스 받아요. 실제로 잘못된 행동을 한 적도 없는데 듣게 되는 비난에 그녀는 지쳐 있었다. 말을 하거나 행동을 하는데 제약을 받게 되고 눈치를 보게 된다고 말했다. 이야기를 들으면서 그녀가 겪고 있는 상황이 가스라이팅과 비슷하다는 생각이 떠올랐다. 가스라이팅이란 상황을 조작해서 반복적으로 상대방의 마음에 의심을 만드는 것이다. 작게 시작된 의심을 더욱 커지게 만들어서 판단력을 흐리게 하는 행동으로 상대를 통제하기 위해 사용하는 비겁한 방법 중에 하나이다. 그녀에게 네 남자친구가 너에게 가스라이팅을 하고 있을지 모르니 하루라도 빨리 헤어지는 게 좋을 것 같다고 말하지는 않았다. 1년의 연애를 2시간가량의 대화만으로 내가 섣불리 결론 지을 수 없기 때문이었다. 다만 그녀에게 당부했다. 너 남자친구보다 더 많은 시간 동안 가까이서 널 봐온 사람이야. 함께 공부하고 놀러 다니던 그동안 단 한 번도 네가 이성의 문제에 대해서 복잡하다는 느낌을 받은 적이 없어. 그리고 나보다 너를 더 잘하는 사람은 너야. 너가 아니면 아닌 거야. 그 남자애가 널 의심한다 해도 네가 너를 의심해선 안 돼. 지금까지 멋지게 살아온 네 모습을 유지하면 돼. 그녀가 돌아가고 나서도 걱정이 되어 나는 몇 번 더 그녀에게 연락했다. 그녀는 한 달이 채 안 돼서 그 남자와 이별했다고 다양스러운 연락이 왔다. 애인이라는 존재는 가장 가까이 있는 사람이기에 영향력이 아주 크다. 그런 사람이 아무렇지 않게 핥히는 말이 쉽게 던지는 경우도 있다. 너는 관리 좀 해야겠다. 가만 보면 너 잘하는 게 없다. 나니까 너 만나주는 거야. 짧은 말 한마디라도 자주 듣다 보면 나에 대한 의심으로 변하게 된다. 내가 별로인가? 잘하는 게 없는 사람인가? 이렇게 생기는 의심이 확신으로 굳어지지 않도록 필요 없는 충고는 쳐낼 줄 알아야 한다. 야금야금 벌레처럼 자존감을 갉아먹으려고 하는 연애라면 아무 쓸모가 없다. 사랑하는 사람이라는 자리가 나를 망가지게 해도 된다는 자격은 절대 없다. 함부로 나를 판단해서도 안 되고 쉽게 흠집을 내서도 안 된다. 자신을 사랑해주고 응원해주기만 해도 아까운 날들이다. 고작 몇 개월에서 몇 년을 함께한 연애의 상대가 나를 질책하고 무시한다면 망설이지 말고 멈추어야 한다. 아무도 당신의 자존감을 쉽게 짓밟을 수는 없다.
전 애인의 사진을 지금도 지우지 못했다. 왜 연애를 하지 않느냐는 사람들의 질문을 수도 없이 들었고, 그 질문에 번번이 그냥 바쁘다는 핑계로 둘러댄 것도 여러 번이었다. 아직 너를 못 잊었다고 말할 수가 없다. 대학 새내기 시절부터 함께한 우리에게 찾아온 첫 번째 시련은 나의 입대였다. 내가 군대 간다는 소식을 들으면 눈물이 많은 네가 울 줄 알았다. 내 생각과는 다르게 덤덤한 목소리로 나에게 다치지 말고 잘 다녀오라는 너였다. 기다려주는 것이 아니라 본인의 인생을 잘 살고 있을 테니 걱정하지 말라고 씩씩하게 말해주는 네 얼굴이 지금도 생생하다. 유난스럽게 큰 과자 선물을 보내거나 예쁜 도시락을 싸서 면회를 자주 오는 것도 아니었어도 사랑을 느끼기에는 충분했다. 2주마다 보내주던 네 편지 덕분에 군 생활을 잘 버틸 수가 있었다. 종이 안에 가득 담겨있는 우리의 애정과 믿음 덕분이었다. 너는 사회에서 잘 지내고 있었고 나는 군에서 건강히 지낼 수 있었다. 제대하던 날에 우리 부모님과 함께 온 네가 울먹이는 모습을 보고 알았다. 나에게 아무렇지 않은 척 웃으며 배웅하기 위해 내가 없는 곳에서 너는 얼마나 많은 눈물을 흘렸었는지 보지 못했어도 알 것 같았다. 남들은 군대가 사랑의 장애물이라고 하지만 우리는 그 시간이 별로 문제가 되지 않았다. 너는 나에게 말했던 것처럼 누구보다 열심히 살아내었다. 나도 제대 후에 너와 함께하는 날을 꿈꾸면서 성실히 시간을 보냈다. 군대만 다녀오면 다시 행복하고 즐거운 연애가 이어질 거라는 생각은 우스울 정도로 막연한 환상이었다. 미처 생각하지 못했던 우리 연애의 장애물은 군대가 아니라 현실이라는 벽이었다. 나는 학교로 돌아가 학생이 되었고 너는 취업해서 어엿한 직장인이 되었다. 각자 사는 환경이 달라진다는 것은 너와 나 사이에 거리를 벌어지게 했다. 졸업은 했지만 취업하지 못한 나는 어느샌가 너에게 사랑보다 미안함을 느꼈다. 취준생인 내게 부담이 될까봐 말 한마디, 행동 하나 조심스럽게 하던 너를 다 느끼고 있었다. 5만 원이라는 돈이 언젠가부터 우리에게 각자 생각하는 가치가 달라져 있었다. 나에게는 너무나 큰 돈이었고 너에게는 한 번 식사로 어렵지 않게 쓸 수 있는 금액이었다. 데이트할 때 내 눈치를 보며 저렴한 식당으로 가려고 하는 너를 보면 그렇게 비참할 수가 없었다. 가끔 좋은 식당에서 식사하고 계산을 하러 갔더니 네가 미리 계산해놨다는 말을 들으면 괜히 화가 났었다. 이제 와서 보면 그게 다 자격지심이고 내가 못난 것인데 왜 너에게 짜증을 냈던 것인지 모르겠다. 해주고 싶었던 것은 많은데
내가 해줄 수가 없어서 그게 참 미안했다. SNS에 올라오는 네 친구들의 남자친구들처럼 차로 너를 데리러 가고 근사한 드라이브를 함께하고 꽤 괜찮은 맛집에서 눈치 보지 않고 메뉴를 고르고 싶었다. 생일날이면 네가 내 주머니 사정을 고려해서 말하는 선물이 아니라 좋은 브랜드 매장에 들어가 평소 갖고 싶었던 가방을 사주고 싶었다. 지금도 충분히 행복하다고 말하던 너에게 해주고 싶은 게 슬프도록 많았다. 대학 시절부터 우리가 자주 가던 고깃집에서 데이트를 하던 날이었다. 너를 잘 챙겨준다는 회사 선배 이야기를 듣던 중에 나는 말했다. 우리 헤어지자. 금방이라도 올 듯한 네 눈을 보일 자신이 없어서 모진 말을 쉬지도 않고 내뱉었다. 우리는 이제 끝내는 게 맞는 것 같다고. 내 처지에 무슨 연애냐고. 내 인생 하나 챙기는 것도 버겁다고. 네가 밥을 먹을 때마다 꺼내는 네 회사 이야기도 듣기 싫고 그 능력이 있다는 선배 이야기도 역겹다며 참 못난 말들을 짓거렸다. 네가 나를 잡지 못하도록 최대한 날카로운 말들로 퍼부었다. 알겠다고 물결인 목소리로 대답하던 내 목소리가 선명하다. 미안하다고 말해야 할 사람은 나인데 그 상황에서도 나에게 미안하다고 말하는 너의 입술을 기억한다. 7년을 함께 했는데 허무하게도 이별하는 데는 10분도 걸리지 않았다. 그 후로도 몇 번이나 걸려왔던 네 전화를 받지 않았다. 전화 목록에서 네 전화번호를 지웠지만 액정에 뜨는 번호만 보고도 알 수 있었다. 수천 번도 더 눌렀던 번호를 쉽게 잊을 수는 없었다. 몇 번의 도전 끝에 내가 가고 싶어 했던 회사에 입사했다. 우리가 헤어진 지 2년 만이었다. 그리고 너는 올해 신부가 된다는 소식을 들었다. 대학 동기 녀석이 조심스럽게 전해준 네 이야기였다. 표정 관리가 잘 되었는진 모르겠지만 나는 최대한 아무렇지 않은 척하며 잘 됐다고 말했다. 나는 아직 네 사진을 지우지 못했다. 돌아올 거라는 믿음 때문도 아니었고 붙잡고 싶었던 미련도 아니었다. 그저 나에게는 사랑이었다. 그리고 지금도 나에게 너는 사랑인 것 같다. 어디선가 너는 잘 지내고 있다는 그거면 나는 충분하다. 나의 20대에서 벅차게 사랑했던 너의 기억만으로도 나는 잘 살아낼 수 있다. 정말로 결혼 축하한다.
너의 SNS. 예쁘더라. 실컷 사랑받고 있는 네 모습이 무척이나 행복해 보이더라. 찌질해 보이겠지만 나는 아직도 네 SNS에 들어가 본다. 새로운 사람과 함께하는 너의 웃는 모습이 너무나 고와서 다행스럽다가도 보고 싶었다가 괜히 슬퍼지고 그런다. 그때 나는 왜 그렇게도 삶이 힘들었는지 모르겠다. 취업은 잘 안 되고 내가 넘어야 할 세상의 벽은 높았고 짊어져야 할 책임은 두렵기만 했다. 너에게 좋은 선물 하나 해주는 것이 힘들었고 근사한 식당에서 밥 한 번 먹는 것도 부담스러웠었다. 사실은 잘 안 풀리는 내 인생이 너무 무섭다고 너에게 말하는 게 세상에서 제일 어려워서 우리는 남이 되었다. 헤어져야 했던 우리의 모습에 미련이 있는 것은 아니다. 다만 후회되는 것이 있다면 함께할 때 더 잘해주지 못해서 다정한 말 한마디 살갑게 해주지 못해서 나는 마음이 시리다. 내가 힘들다는 이유로 나보다 더 힘들었을 너에게 미안하다고 말하지 못해 늦어버린 사과를 건넨다. 고맙다고 말하지 못해서 아마 나는 조금 더 너를 그리워해야 할 것 같다. 잘 지내? 잘 지내. 말로 다 표현할 수 없을 만큼 눈부셨던 당신을 기억하고 있습니다. 어쩐지 운명인 것 같았습니다. 햇살을 받아 반짝이는 물결을 닮았던 당신을 사랑할 수 있어서 무척이나 행복했습니다. 더는 나를 사랑하지 않는다는 당신을 원망하지 않습니다. 당신의 마음이 변할 때까지 게으르게 사랑하고 있었던 내가 후회스러울 뿐입니다. 어느 여름밤의 꿈처럼 나에게 다가왔던 당신이 떠나가네요. 더 부지런히 사랑해주지 못해 미안합니다. 더 많이 아껴주지 못해 미안합니다. 눈부셨던 그대는 언제나 그렇게 눈부시게 아름다운 모습으로 지내주세요. 부디 어디서라도 잘 지내주세요.
사람 하나, 아니, 사랑 하나 떠나간 것인데. 밥도 못 먹고 친구도 못 만나고 방 안에 박혀서 슬퍼하기만 했던 20대의 첫 이별을 겪었다. 늦은 밤까지 떠난 애인에 대한 푸념과 보고 싶음을 하소연하며 술잔을 기울이던 20대의 두 번째 이별을 겪었다. 어쩌면 내 마지막 사랑이 될 것 같았던 사람을 고요하고 쓸쓸하게 보내주었던 30대의 이별을 겪었다. 나이가 들어도 여전히 사랑의 마지막은 애달픈 것이었다. 출근해야 했기에 잠도 자야 했고 밥도 먹고 일도 하고 평소처럼 지냈지만 사실은 온 하루가 슬픔이었다. 사랑이 오면 결국 이별도 온다는 것이 나의 이야기는 아닐 줄 알았는데 나에게도 예외가 없다는 사실을 슬프지만 인정해야 했다. 사랑하는 존재가 영원히 볼 수 없는 남이 되었다는 현실에 아파왔다. 실컷 앓다가 그 사람의 미웠던 점, 좋았던 점, 나빴던 점, 미안했던 점을 하나씩 곱씹었다. 그리워했다가 미워했다. 뒤섞인 감정에 정신없이 허덕였다. 몇 번의 계절이 바뀌었을 때 지난 사랑을 떠올려도 마음이 움직이지 않았다. 나 괜찮아졌구나. 나에게도 그런 날이 있었지. 맞아. 그런 사랑을 했었지. 그런 사람이 있었지. 하고 아쉬운 한숨만 한 번에 넘기게 되었다. 지나간 사랑이 괜찮아진다는 것은 생각보다 허무한 일이었다. 알았던 기억이 흐려지는 일은 무뎌지는 과정이라고 단순히 넘기기에는 씁쓸한 감정이었다. 이제는 사랑 하나 떠나갔다고 하루를 붙잡고 울 수 있는 여유가 없다. 왜 나를 더 사랑하지 않는 것이냐며 떠나간 사랑을 원망하며 친구와 밤새 술을 마실 수도 있는 체력도 없다. 슬퍼도 그 슬픔을 조용하게 머금는 것이 다였다. 그리움은 그저 그리움으로 지나갈 수 있도록 기다려야 했다. 가끔 만나는 친구가 요즘 연애를 안 하는 이유가 뭐냐고 물어보면 애써 쓴 웃음을 지으며 바쁘다고 넘기곤 했다. 사랑이라는 단어가 낯설어진 것 같다는 푸념을 할 수는 없었다. 문득 내가 그 사람 같은 좋은 사람을 또 만날 수 있을까 하는 물음이 떠오르는 밤이었다. 그 시절의 나를 그리워하는 것인지 그날의 우리를 추억하는 것인지 알 수 없다. 아니면 그 사람을 아직도 보고 싶어 하는 것인지 몰라서 굳이
답을 찾지 않고 잠을 청한다. 친구들의 결혼식에 가게 되면 연애에 대한 생각이 사라지고 결혼에 대해 기대가 없어진 나의 모습을 느낀다. 바쁘게 사느라 오랜만에 만나는 친구들을 볼 수 있다는 반가움도 잠시뿐이다. 결혼은 언제 하는 것이냐는 질문이 오면 나도 잘 모르겠다고 답했다. 이제는 누군가를 만나는 시작조차 어려워졌는데 평생을 함께할 반려자를 내가 찾을 수 있는지 가늠할 수도 없다. 20살의 설렘도 잊어버렸고 20대의 패기도 사라진 내가 사랑할 수 있을까? 어쩌면 사랑이라는 감정 그 자체가 내 안에서 사라져버린 것일지도 모르겠다고 생각했다. 친구의 성화에 나가본 몇 번의 소개팅과 엄마의 잔소리에 못 이겨 나가본 선자리에서 상대 이성에게 기분 좋은 떨림을 갖지 못하는 나는 이제 사랑에 대한 기능이 소실되었을지도 모른다. 다시는 못할 것 같았던 사랑도 밤사이 쌓인 눈처럼 조용히 찾아온다고 한다. 이별에 슬퍼하고 그리움에 아파하다가 잠잠해진 어느 날 어떤 예고도 없이 불쑥 말랑말랑한 감정이 생긴다고 한다. 아직까지도 나에게는 찾아오지 않을 것 같은 것을 보면 사랑의 총량을 다 써버린 것 같다. 떠나간 사랑에 사람에 아파하느라. 뒤늦은 나의 마음. 실컷 사랑할 걸 그랬다. 지난 사랑의 자국이 너무 쓰라려서 너도 나를 아프게 할 사람이라 생각했다. 한결같이 사랑해주는 너를 보면서도 언젠가는 차가운 모습으로 변해서 떠날 거라고 의심했다. 다시는 사랑 때문에 아프지 않겠다는 다짐을 몇 번이나 하고 쉽게 마음을 열지 않으려고 애를 썼다. 더는 사랑 앞에서 약자가 되지 않겠다는 마음 때문에 더 가까이 다가가지도 않았다. 네 사랑을 다 받지도 않았고 내 사랑을 다 주지도 못했다. 그런 나에게 치이고 서러워서 힘들어했을 네가 이제 와서 생각이 난다. 이별하는 날까지도 내 집 앞까지 바래다 주었던 네가 자꾸 떠오른다. 마지막까지 다정했던 네 사랑을 다 알고 있었다. 미안하다는 말 대신에
사랑한다고 말할 것을 그랬다. 겁이 많아서 표현하지 못했던 것뿐이라고 고백했어야 했다. 용기 내지 않은 그 순간을 후회한다. 나도 실은 당신을 많이 사랑하고 있었다고 전해줄 걸 그랬다. 아직도 네 번호를 지우지 못하고 메신저에서 내 프로필 사진이 바뀔 때마다 멍하니 바라보게 된다. 그때의 너를 더 많이 안아줄 걸 그랬다고 후회하고 있다. 사랑하는 것과 살아간다는 것. 내가 아끼는 후배의 고민은 사랑이다. 먹고 사는 일에 집중해야 하는 나이에 무슨 사랑을 말하고 연애를 운운하는 거냐며 철없는 소리하고 치부할 수도 있다. 나이가 중요한 것이 아니다. 사람이기에 사랑하며 살아가는 것은 당연한 일이다. 후배는 마지막 연애 이후부터 사랑의 어려움에 허우적거리고 있다. 연애의 끝이 무엇인지 알아버린 것 같아요. 어차피 연애의 마지막은 슬픈 것이라는 생각에 사로잡혀 있는 상태에서 누군가에게 쉽게 다가가기란 어려운 일이다. 이런 마음에도 결국에는 시들고 말 거야. 이렇게 잘해주다가도 시간이 지나면 싸늘하게 식을 게 뻔해. 하나둘 떠오르는 불안감 때문에 지금의 사랑에 집중하지 못하게 된다. 어떤 연애를 했었는지, 누구를 만났었는지보다 중요한 것은 내가 사랑할 준비가 되어 있는지다. 거짓말을 밥 먹듯이 하고 다른 이성과 바람이 나버린 최악의 연애를 했는지 뒤돌아보지 않아도 된다. 밖에 눈이 오는지 비가 오는지 신경도 못 쓸 만큼 행복했던 최고의 연애를 했는지에 연연할 것이 아니다. 나빴던 사랑의 기억에 지금을 대입하여 자신을 방해할 필요는 없고, 좋았던 사랑의 추억을 꺼내와서 지금의 사랑과 비교할 필요도 더더욱 없다. 그저 오늘의 나에게 피어오른 사랑에 최선을 다하면 되는 것이다. 어렸을 때 문방구에서 동전을 넣고 돌리면 동그란 모양의 플라스틱 뽑기통이 나온다. 그것을 열어보기 전까지 무엇이 들어있는지 알 수 없다. 연애도 마찬가지다. 연애의 끝을 알아버린 것 같다고 말하지만 사실 그 누구도 연애의 끝은 알 수가 없다. 이상형이라서 첫눈에 반했다고 말했던 커플은 서로 남이 되어서 각자의 인연을 만나 결혼했다. 하나부터 10까지 맞는 것이 너무 없어서 이 사람과는 금방 헤어지겠구나 싶었다는 커플은 얼마 전에 아이를 낳은 부부가 되었고,
말이 너무 많은 남자친구가 부담스러워 고민이라고 말했던 지인은 몇 년째 수다쟁이 커플로 지내고 있다. 아무도 알 수가 없다. 그 연애의 당사자도 알 수 없는 것이 사랑의 끝이다. 사랑의 첫 발자국을 내디딘 것 자체만으로 불안하고 걱정스러운 마음이 생기기 마련이다. 불안함은 불안함만으로 끝내야 하는 것이고 성급하게 미래를 단정짓지 않아야 한다. 사랑한다는 것은 그만큼 절실하고 또 어려운 일이다. 고마운 마음의 색이 쉽게 바르지 않도록 잘 돌보면서 사랑하며 살아가면 된다. 몽글몽글 피어오르는 사랑에 그저 최선을 다하면 되는 것이다. 너무 아픈 사랑은 사랑이 아니었음을. 지인들은 가끔 나에게 연애 상담을 요청한다. 연애에 관해서는 정답이 없다고 생각하지만 얼마나 마음이 심란할까 싶어서 상담을 거절하지 않는다. 꽤 여러 개의 사랑 이야기를 들어보면 우리네 사는 이야기가 비슷하듯이 애정의 모양도 비슷한 형태가 많았다. 사랑이라는 것은 두 사람이 하나의 관계로 묶어지는 과정이다. 그 과정은 마치 바다 위를 항해하는 것과 같다. 오솔길이나 꽃길 위에서가 아니라 바람이 불면 거센 파도가 있는 그곳에서부터 함께 나아가는 것이다. 어디로 향할지, 무엇을 타고 갈지, 어느 곳에 정박하고 쉬었다 갈 것인지 모두 두 사람이 선택해야 할 몫이다. 비바람이 부는 바다 위에서 돛담배 한 척에 몸을 맡긴 채 심하게 휘청일 수도 있고 잔잔한 파도 위에서 크고 튼튼한 배로 빠르게 나아갈 수도 있다. 어떤 모양의 배 위에서 어느 정도 크기의 파도를 만날지는 오직 두 사람에게 달린 것이다. 인터넷 도박을 하는 남자친구를 만나고 있다는 지인의 이야기를 들은 적이 있다. 아무렇지 않은 척하기 위해 최선을 다했지만 착잡해지는 심정은 어쩔 수가 없었다. 실수로 도박에 빠지게 됐을 것이라고 남자를 두둔하는 그녀에게 나의 조언은 이미 아무 소용이 없다는 것을 알았다. 도박으로 잃은 돈 때문에 짜증내고 폭언도 서슴지 않으며 화를 낸다는 남자였다. 이미 도박 때문에 사채까지 손을 댄 그는 사실 누가 봐도 최악에 가까웠다. 그런 남자에게 그녀는 심지어 돈을 빌려주기까지 했다. 그가 속상해하는 모습이 안타까워 마음이 약해진 것이라고 설명했다. 도박하는 사람을 만나면
왜 안 되는지, 도박의 중독성이 얼마나 무서운 것인지 내가 설명할 필요도 없었다. 이미 잘 알고 있는 그녀가 그를 사랑하고 있다는 말에 씁쓸한 웃음을 지어야 했다. 어떻게 하면 좋냐는 질문에 헤어지는 게 맞겠다고 대답할 수도 없었다. 유감스럽게도 아무리 큰 사랑을 주어도 고쳐지지 않는 사람은 더 많다. 내가 이렇게 해주면 바뀌지 않을까? 그 사람을 내가 변화시킬 수 있지 않을까? 하는 생각은 슬픈 오만일 뿐이다. 잘못된 믿음 때문에 기어코 아파질 게 뻔한 사랑의 길로 들어가는 사람을 막을 방법은 없다. 가수 김광석의 노래 제목처럼 너무 아픈 사랑은 사랑이 아니었음을 인정해야 한다. 굳이 참지 않아도 되는 슬픔을 참으며 지내야 하고 견뎌야 할 게 너무 많은 사랑이라면 그 사랑이 진짜 사랑인지 한 번은 돌아보는 것이 필요하다. 튼튼한 배로 거대한 망망대해를 지나가기란 어려운 일이다. 바닥에 구멍이 뚫려 자꾸만 바닷물이 새어들어오면 망가진 배를 가지고서 거친 파도 속을 들어가는 일은 없어야 한다. 하루하루가 너무 행복해서 늘 웃을 수는 없어도 자연스레 미소 지을 수 있는 작은 행복들이 곳곳에 나타나는 사랑이 있는 법이다. 물 몇 모금에 쉽게 떨칠 쓴맛의 사랑이 아니라면 그 사랑은 하루빨리 뱉어야 한다. 제가 몸 상태가 안 좋아서 목소리가 잘 안 나오는데 억지로 녹음을 했더니 좀 엉망이네요. 그래도 오늘은 이렇게 끝낼게요. 너무 빨리 읽은 것 같기도 하고. 어쨌든 여러분, 건강은 있을 때 지켜야 합니다. 건강도 사랑도 곁에 있을 때 지켜야 하는 것 같아요. 여러분 아프지 말고 건강하세요.